女神朴信惠产后复出后积极重返舞台，和朴炯植搭档主演的热播韩剧《低谷医生》大获好评。她也在出道20年之际到海外举办粉丝见面会。近期官方释出首尔场花絮，朴信惠大展舞蹈实力，热跳女团舞。见面会尾声，星光天使们特别准备了惊喜，让朴信惠忍不住落泪。哦哦，母亲，嗨，咦，열심히일하고배우로서도더멋진모습보여주겠다고약속할게요너무너무오늘감사합니다너만 닮는단 말이야 널 사랑해